জানে কর আরি, লাত মারিয়া তোরে সইতে, তোর আইদা সইতে, তোর সবজি সইতে আকুড়ে ফালাইতাম। বেইল বাজের কয়টা? 12টা। এখন তো সবজি বানাইবার সময় নি? ভাত খাইতাম কুন সময় ক চাই? আর ইতা রান্দা অইতো কুন সময়? কিতা বে, মাতস না কেনে? লাত মারি ফালাইতাম নি? বেশ লম্বা লম্বা মাত না। ঘরো গ্যাস আছে নি, রানতাম কিলা? তুমি নু রুফার অত বড়াই দেখা, কও নু তুমার রুফো আগুন জ্বলে। তে অন্তনে তুড়া নিয়া রান্দিলাও না। খালি নু রুফর বড়াই দেখাও। রূপে কি আর সুখ উঠে, মন বুলে তার গুণে, সংসার সুখী হয় রমণীর গুণে। আচ্ছা ভাই, হুন চাই, বিয়ার কত বছর অইছে তোর আর আমার? 35 বছর। কত বছর? কানে হুনো না নি, 35 বছর। 35 বছর অইগেলো গি বিয়ার, আবো তো হুরুতা মুরুতার চউখ দেখলাম না, ইতা কিতা আর দেখা অইবো নি না না? দেখি দাদা, হুরুতা হরো, আমি দরগগুন রাখি। আর জাগা পাইরায় না নি থোয়ার, দাদার খোয়ার লাগে নি খালি? খামরেঙ্গা মরিচ দুগুর লাগি বিচারিলাম দেশ, লায়কু দইল্যতে নজরাইয়া শেষ। কামলা ফুড়ির দিশা অত বাদ, একবার যুদি আমার বায় চায়, সব অই যায় বরবাদ। ওই, কারে দেখিয়া মুখ মুড়া মারস তুই? দেখি, অইছে। তুমরা দুইওগিয়ে মুড়ামুড়ি বাদ দেও। আমার পেটও মুড়ের, টাইম আজি আর যে 12টা, খাইতাম কুন সময়? দৌড়ে রান্ধো। কইলাম নু গ্যাস নাই। আও হুনো মাইলে নেউরির মাত। গ্যাস নাই তো বুঝছি। হউ নু হগে লাকড়ি আনি দিলো, লাকড়ি দি রান্ধা যায় না নি? প্রত্যেক দিন খালি গ্যাস লাগে। একদিন গ্যাস শেষ অই গেছে, লাকড়ি দি রান্ধিলাও না। ও ভাই, হুনো মহারানী, লাকড়িগুন লইয়া উন্দালো যাও, আমি আইয়ার। ই কিতা বে, ইগে ঠেলাইয়া মারি ফালাই দের গিয়া পারে। আচ্ছা রে, হুনো চাই, ইগে যেভাবে তুমার লগে ইতা করের, বুঝা যায় ইগু তুমার বউ, আমি তুমার বউ না। না, বউ তো তুমিউ ঠিক আছো, কিন্তু কামর বেলা তো কুন্তা নায়। হুরুতা এগু তো পাইলাম না আইজ দিন পর্যন্ত। যেতাউ অউক, বয়স আলি গেছে, শেষ বেলিত কাম আর এখান বাড়ানি লাগবো। অইছে, দেখি হরো, গাইলের লাখান অনো বই রইছো। আমি উন্দালো যাইতাম। বউত তো কইলা, তানর রূপত আগুন জ্বলে। রূপর আগুন দি তো আর রান্ধিতা পারলা না, হবো আমার গ্যাস আনা লাগলো। কিতা কররে? তোর দাদি কানো? তাইন তানর বেডরুমো। ভাত সবজি অই গেছে নি? অয়, অই গেছে, বউ লাগাইয়া দিয়ার। ভাত আর খাইয়া কিতা করতাম? তোর চেহারা দেখার বাদেউ আমি আশুদ্ধ, আমার পেট ভরি যায় গিয়া। এরে, লুচ্চামি মাততা বাদ দেও। যদি সার দাদিয়ে হুনইন, তে আমারে আস্তা রাখতা না। দূর যা, তোর দাদি বস্তার লাখান বেটি, তোরে কিতা আস্তা রাখতো? আর হুন, চুলো কিতা শ্যাম্পু লাগাইছ, বড় সেন্ট করে। অইছে ছাড়ো, তুমার প্রেম পিরিতির মাত তো আমার লগে না, এখন গিয়া দাদিরে কই দিমু। হাবু ইমান দাদিরে কওয়া লাগে নি, ইনো তুমার দাদি নাই, তুমি আর আমি। অইছে দেখি আমার দাঁড় থাকি হরো। তুই বুঝস না কেনে, তোর দাদির বয়স অই গেছে, বুড়া অই গেছে, আমি আবার জেলার ওলার জুয়ান বেটা অইছি। তুমার জুয়ান কি দি আমি কিতা করতাম? ও ভাই সাব, আমি পড়াইয়ার রামায়ণ, তাই কয় সীতা কার বাপ। আবু বুঝছত না নি? হকলতা বুঝছি, তুমার লাখান লুচ্চা মনে হয় দুনিয়াত নাই। আচ্ছা হুন তে, আঙ্গুর আপেল খাইবার কিতা আমার উয়া মানায় নি? অইছে হরো, যত সময় যায় খালি সুযোগ তুকারা। মাই রে গো মাই, আমি তাইলে কিতা সুযোগ তুকাইলাম? না, বুঝছি, নিজে নিজে বাচ্চাকে লইয়া খাওয়া লাগবো। এরে হুনো, তুমার ঘরর বুড়া বেটা এগুর লক্ষণ ঠিক না। ইখান আমি বালা বুঝ পাইয়ার, তুমি খালি সুযোগ দিও না। আমি জুয়ান মারা ফুড়ি, আমি কিলা সুযোগ দিমু বুড়া বেটারে? অইছে, অত সেতসেতাইয়া মাতিও না, সময় আইলে বুড়া আর জুয়ান লাগে না। মাই রে গো মাই, আমি বেটিরে কইলাম কিতা, বেটি আমার লগে মাতে কিতা? আচ্ছা, অইছে রে গো, যা গিয়া আমার কাপড়টি ধুইয়া দে। কিতা গো দাদি, কিতা কররায়? ও, নাতিনি বেটা। ও দাদি, কিতা কররায়? আর মাতিস না, ই বুড়া বেটার জ্বালায় ঘরো থাকতে পারিয়ার না। বুঝ পাইয়ার রে গো দাদি, তুমার ঘরর বুড়া বেটার ইটা আমরা অত উচ্চ থাকতে অনে জানা আছে। তাইন কি জাতর বালা মানুষ। ফাঁকেদি লইয়া আইছইন কামলা ফুড়ি আরেগু ঘরো। অউ তো, অগু লইয়াউ তো সারা ঝামেলা। ঝামেলা তো অইবো, তুমার থাকি দেখতে কামলা ফুড়িগু আরো সুন্দর। বুঝ পাইয়ার, তুমি কিতার লাগি আইছো, আমি জানি। না রে গো দাদি, তাইরে সুন্দর কইলাম করি, তাই কুনু আছাও সুন্দর নি? আবো তুমারে দেখতে যে সুন্দর লাগে। আচ্ছা, অইছে, ইখানো আর বাটার লাগাইও না। অউ এক সুযোগ আছে, দেখি মানানি যায়নি, কেউ তো আর দেখের না। এরে, চাই। কিতা অইছে, হুনাও? অত জেংড়ি মারা লাগে নি, ইনো কিতা কররায়? দেখরায় না, ইনো কাম করিয়ার।